ครับผมพี่น้อง สวัสดีครับผม สมัยห้วยราชครับ มื้อนี้มาอยู่กับแมคโครสีส้มครับ นี่กำลังมาครับ สมัยห้วยราชครับผม รายงานตัวตอนสายๆ ครับ เฮ้ย เปิดออก เปิดออก เอ๊ะ มันสิปิดประตูไว้เห็นหน้าครับ โชเฟอร์ อยากผู้สาวเห็น มาหยังนี่ มาหยังนี่ เนี่ย เอาดิ ฮะ โอ้ย นี่นะ พี่น้องครับผม ทุบแตกเลยบ่อนเถิงบนน่ะ โอ่งน่ะ รู้ดิ โอ้ย เสียดายเลยเว้ยเนาะ สิไปทุบโอ่งกันนี่นะ พี่น้องครับผม เพิ่นสิมารื้อนี่ครับ ถ้าเบิ่งว่าสิมีหยังในนี่บ่ โอ้ สิรื้อออกครับผม มีพญานาคนี่ โอ่งก็อยู่เทิงพุ้นครับ บ่รู้ว่าเพิ่นสิทุบหรือเพิ่นสิเฮ็ดจั่งใดครับผม พี่น้อง ทุบจั่งใดเสียดายเนาะ โอ่ง นี่แมคโครสีส้มครับผม เอาสิติดตามว่าเพิ่นสิทุบได้จั่งใดครับ เอาบักพร้าวมากินก่อน นี่บักพร้าว อ้าว พี่น้อง เอาง่าบักหว่าลงก่อน เดี๋ยวมีบักหว่ากินบ่ครับผม เอาลงมา โอ้ โอ้ นี่บักหว่าจักหน่วยครับผม ผู้ใดมาลักกินเบิดก่อนวะ เอ้า มันถืกสายไฟครับผมพี่น้อง เพราะว่าต้องเอาออกครับ เดี๋ยวไฟสิช็อตครับผม เสียดายก็เสียดาย แต่ว่ามันกำลังเป็นลูกครับผม กำลังออกดอก เป็นลูกครับ แต่ก็เสียดายครับผม นี่คือเป้าหมายครับผม สิเอาโอ่งนี่ลง สิทุบหรือสิเอาลงครับผม เอาลงกันบ่ ยกออก เขาจะยกไง เอาอะไรมารัด เอาไม้อะไรมารัดนี่ เอาเชือกอะไรมารัดไหมล่ะ ไม่ใช่ไม้ แตกไหม ไม่รู้ ตาบอกว่าแตกไหมเพื่อนเนี่ย ต้องรับประกันให้ โอ้ย บ่รับหรอก ว่าตาว่าแตกไหมวะเนี่ย สิกล้าตอบบ่วะ ตอบไป ใช่ บอกว่าบ่แตก ถ้ามันแตกก็ แตกไม่ได้ ครับผมพี่น้อง เฮาจะรอติดตามว่าสิเอาลงจั่งใดครับ มาลุ้นนำกันว่า อุ้ย ผู้ใดอยากได้กาฝาก นี่ พี่น้องกาฝากครับผม กาฝากครับ ไอ้ อันนี้ฝากด้วยกิ่งหนึ่ง ฝาก เอ้า บ่มีมีดบ่ นี่ครับผม กาฝากกับโอ่งครับผม มีต้นไทรกับต้นโพธิ์ครับ ใครอยากได้มาเอาเลยครับผม กาฝากของดีครับผม นี่ กาฝาก ธรรมดาฝากอยู่ต้นไม้ครับ อันนี้ฝากอยู่ก้นโอ่ง ของขลังเนี่ย ขังน้ำได้เด้โอ่ง นี่คือของขลังแท้ ครับผม เฮาจะมาลุ้นกันว่า เฮาจะเอาโอ่งลงได้จั่งใดก่อนอื่นครับผม แตกบ่แตกพี่น้องมาลุ้นซอยกันครับผม ติดตาม นี่คือภารกิจที่สองครับผม เอาโอ่งลงครับผม ว่างหันล้มไปแล้ว ไอ้ต้นหว่าครับ พี่น้องมาลุ้นซอยกันนะครับว่า มันจะเป็นจั่งใดครับ แตกบ่แตกกันนะครับผม มาลุ้นซอยกันครับผม นี่ ลอยแล้วครับ คาดว่าคือสิบ่แตกครับผม เอามาข้างหน้าก่อน มา เฮ็ดหยังล่ะ เดี๋ยวจะโบก โบกไปไสอ่ะ เดี๋ยวจะโดนเก๊กเลยสัน แกงทุบอันนี้มันล้มไปใส่ เดี๋ยวค่อยเอากลับมาบ่ นั่นแหละ เขาแตกครับผมพี่น้อง โอ้ย อ่อนโยน อ่อนโยน ว่ามันไหอีนาคครับ อีนาคพระโขนง มีหินบ่น่ะ มีหินบ่นั่น อายุสุดเลย ต่ำๆ หน่อย เอาเบรกได้เลย อย่าไปอีก อย่าไปอีก พี่น้องครับผม อึ๊บ อึ๊บ เอา ลงไป เออ ลงมา โอ้ โอเคครับผม พี่น้องครับ ผ่านครับผม บ่แตกครับผมพี่น้อง ไม่แตกหรอก แข็ง แข็ง รุ่นเก่าดีครับ คันรุ่นใหม่แตก รุ่นใหม่บางๆ อันนี้รุ่นเก่ามันมีอันเหล็กหลาย สมัยก่อนเฮ็ดใส่เหล็กหลาย ใส่อันลวดหลาย มานี่กาฝาก เอามีกาฝากพี่น้อง ลืมบอก ผู้ใดอยากได้กาฝาก อันนี้มันกาฝากอันนั้นนะครับ กาฝากโอ่งครับ ของขลังน้ำอย่างดีครับ ขลังดีกันแท้พี่น้อง ขอกาฝากเอาวะ เอาตะเกาขึ้นมักเดี๋ยว ดึงกาฝากก่อนพี่น้อง พี่น้องต้องหลบครับผม อย่าเพิ่มเด้อ อย่าเพิ่มเด้อ อย่าฟ้าวเด้อ ให้ลงไปก่อน เอากาฝากครับ ลงใส่วะ เดี๋ยว เริ่มครับผมพี่น้อง อุ้ย แข็งขนาดครับ โอ้ มาถึงเราบ่นี่ ว้าย พี่น้อง แข็งขนาดของรุ่นปูนรุ่นเก่ามัน โอ้ มีเหล็ก โอ้ย เหล็กสุดยอดเลยครับ เอาไปเบิ่งก่อนครับ เดี๋ยว โอ้ มันคานมันนี่ว่า ต้องกระแทกเลยไป มันเป็นคานมันอยู่นี่ ป๊าด เหล็กเป็นตาย่านแท้ เอาเลยคานไปอีกหน่อยนึง โอ้ แข็งครับพี่น้อง โอ้ ลงเลย โอ้ แล้วทางออก ก็ให้ล้มลงมานี่เลยบ่ ติด เรียบร้อยครับผม ผลงานครับ หมุนเอเล่ครับ เหลือแต่เหล็กซากลากเลย นี่ ใครอยากได้เหล็กมาเอาครับผม เรียบร้อยแล้วครับ รอแต่คนมาตัดเหล็กบาดนี้ ภารกิจแมคโครเรียบร้อยครับ พี่น้อง นี่ ต่อไปก็แล้วแต่พี่น้องครับ จบคลิปเลยครับผม ให้พี่น้องเบิ่ง มื้อนี้เพิ่นก็มีภารกิจหยัง ล้มต้นไม้ เอาโอ่งลงทุบถังน้ำครับผม เพราะเพิ่นสิเปลี่ยนแปลงหน้าบ้านให้มันสวยงามมัน ติดตามครับผม อันนี้อยู่ใกล้บ้านผมครับ เลยได้ถ่าย เรียบร้อยแล้วครับ กลับบ้านครับผม จบคลิปครับผม ตอนนี้หัวราชศิวัฒน์ สีแก้วครับผม สวัสดีครับ กลับบ้านคือกันแล้วครับผม